นี่คือวัดวาอาราม วัดป่าบ้านอ่าง ตำบลอาตาน อำเภอเต่างอย ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมมาบอกกล่าวเรื่องงานบุญวันที่ 9 พี่น้อง งานบุญบั้งไฟวันที่ 9 ได้ นี่คือวัดป่าได้ วัดป่าในตำนาน เมืองบนเมืองลับแล ในปรารถนาหายเข้ามาในนี่เป็นเวลา 7 มื้อ 7 คืนได้ นี่มีตำนานได้ วันที่ 9 นี่มีบุญบั้งไฟประจำปี อยู่ในวัดนี่แหละกลางเว็นพี่น้อง มีบุญบั้งไฟแล้วก็มีหมอลำซิ่งได้มื้อน่ะ บรรยากาศคักแต่ละปีนี่ แต่ว่าปีนี้มาแปลกแหวกแนวพี่น้อง ปีนี้มีมวยได้ มีมวย 14 คู่ได้ อยู่วัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย สิมีมวยได้ มีมวย 14 คู่เด้อพี่น้องเด้อ แฟนเพจผู้ใดมักขายของก็มาขายของได้เด้ วันที่ 9 มื้องาน แต่ว่ามีมวยไทยได้ 14 คู่ แล้วก็มีมวยอันสุภาพสตรีได้ มาตีมวยมื้อนั้นสี่คู่ได้ มวยแม่ยิง มวยแม่ยิงได้ มวยสุภาพสตรีชกสี่คู่ได้ อันภายในงานบุญบั้งไฟบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย นี่ก็คือเป็นทางเข้าวัดบ้านอ่าง วัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย และผู้ข้าปาทองคำผสมมื้อนี้ มาเอาภาพบริเวณวัดวาอาราม กลางมาเว้าเรื่องงานบุญประจำปีของไทยนาอ่างพี่น้อง แปลกแหวกแนวได้ วันนี้ได้ข่าวมาใหม่ล่าสุดว่ามีมวยได้ 14 คู่พี่น้องกลางเว็นนะ คาดว่าสิมีคนมาเล่นมวยหลาย ว่าง่ายว่าเบิ่งมวยหลาย ว่าง่าย อยู่บริเวณนั้นวัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย หรือว่าอันวัดป่าในตำนาน เมืองบดเมืองลับแล ในปรารถนาอันหายเข้าไปในวัดอันนี้เป็นเวลา 7 มื้อ 7 คืนได้ อันนี้ในปรารถนายังมีชีวิตอยู่ได้ ไผข้องใจ อยากถามเรื่องในปรารถนาหายเข้าไปในเมืองบดวัดป่านี่กะมาถามได้พี่น้องนี่ ในปรารถนาเพิ่นหายเข้าไปในวัดป่า 7 มื้อ 7 คืนผู้ใด อันว่าง่ายผู้ข้าฮู้จัก เพราะว่าเป็นรุ่นราวคราวเดียวเนาะ นายปรารถนานี่ แต่เพิ่นมีศักดิ์เป็นหลานปาทองคำได้ นายปรารถนาอันลูกยังพอเรียบนี่ว่าง่าย ผู้ข้าปาทองคำผสมมื้อนี้ก็เลยมาเว้ามาจาเรื่องงานเขาเจ้าได้ งานบุญวัดป่าบ้านนาตาล อยู่วัดป่าบ้านอ่าง ตำบลนาตาล ว่าสิมีหมอลำซิ่ง มีหมอลำซิ่งในงานได้ มีหมอลำซิ่งแล้วก็คู่มวย 14 คู่ได้ วัดป่านี่ วัดป่าบ้านอ่าง ตำบลนาตาลนี่ แล้วก็โปรโมเตอร์เพิ่นก็เสี่ยต้อ คนนี้เป็นผู้จัดงานว่าง่าย อันจัดมวย ว่าง่าย จัดมวย แต่งานเนี่ยหมดบ้านแล้วจัดนำกัน แต่ว่ามวยฮะ เสี่ยต้อได้ โปรโมเตอร์เสี่ยต้อเพิ่นได้อันเอามา เขาเจ้าเอาได้ อันในงานนั้น วัดป่านี่มีมวย อันงานบุญบั้งไฟประจำปี พี่น้อง อันอยู่วัดป่าบ้านอ่าง ตำบลนาตาล ตำนานเมืองบดเมืองแล อันนี้ละ อันนี้ของในปรารถนา มื้อนี้ผู้ข้าปานคำผสมมื้อนี้ เอาภาพวัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย มาให้เบิ่งมาชมได้ ให้พวกกันผู้ใดแฟนเพจไทยขายของกะมาขายของก่อนมื้องานพี่น้องนี่ เพราะว่ามื้องานวันที่ 9 ได้ เดือนสิฮอดแล้ว สิ้นเดือนนี้วันที่ 9 งานบุญบั้งไฟบ้านอ่าง บรรยากาศคัก มีมวยสุภาพสตรีสี่คู่พี่น้อง